వెల్కమ్ టు పియాస్ వరల్డ్. ఈరోజు ఒక స్పెషల్ ఆయుర్వేదిక్ టీని చేసి చూపిస్తాను. ఇది మెడిసినల్ టీ అండి, ఈజీగా ఇంట్లో అవైలబుల్ ఉంటుంది. సో ఇది ఇమ్యూనిటీ బూస్టర్ ప్లస్ ఎన్నో ఆక్సిడెంట్ ప్రాపర్టీస్ కూడా ఉన్నాయి. దీనికోసం మనకి డ్రై జింజర్ పౌడర్ అంటే సొంటి పౌడర్ కావాలి, లవంగల్ పౌడర్ కావాలి, దాల్చిన చెక్క పౌడర్ కావాలి, బ్లాక్ పెప్పర్ కావాలి, ఇంకా హనీ కావాలి. సో చూడండి, నేను ఒక 2 స్పూన్ హనీని ఒక బౌల్లో తీసుకుని అన్ని సపరేట్గా అన్ని పౌడర్స్ని హాఫ్ స్పూన్ మిక్స్ చేద్దాం. ఇక్కడ 2 వెరైటీ రెమెడీ మనకి రెడీ అవుతుంది. ఫస్ట్ రెమెడీ ఏమిటంటే ఈజీగా అయ్యే రెమెడీ. మన ఇంట్లో పెద్దోళ్ళకి, చిన్నోళ్ళకి, అలాగే వృద్ధులకు కూడా ఇది యూజ్ అవుతుంది. ఎవరికైనా కోల్డ్ ఉన్నా, కఫ్ ఉన్నా, అస్తమా కంజక్షన్ ఉన్నా, చెస్ట్లో కంజక్షన్ ఉన్నా, ఊపిరి సరిగా ఆడతలేదన్నా, అలాగే ఏమైనా థ్రోట్ ఇన్ఫెక్షన్ ఉన్నా ఈ మెడిసిన్ చాలా లాభకరం అండి. సో అందరూ ఒకసారి ట్రై చేయండి. నార్మల్గా కరోనా వైరస్ వల్ల అందరికీ ఏదో ప్రాబ్లమ్స్ ఉంటున్నాయి, ఈజీగా ఇన్ఫెక్షన్స్ వస్తున్నాయండి. సో ఇది రెగ్యులర్గా యూస్ చేస్తే చాలా మంచిది. చూడండి, ఇట్లా హనీలో అన్ని హాఫ్ స్పూన్ పౌడర్స్ని వేసుకుని మిక్స్ చేసి రెడీ చేసుకుంటున్నాను. అయితే డైరెక్ట్ పిల్లలకి ఇది ఇవ్వచ్చు. ఇది ఒక ఫస్ట్ రెమెడీ అండి. సో ఒకసారి ట్రై చేయండి. రెండో రెమెడీ కోసం ఇక్కడ నేను ఒక బౌల్లో 3 కప్స్ వాటర్ని తీసుకుని 1.5 స్పూన్ గ్రీన్ టీ లీవ్స్ని వేస్తున్నాను. అలాగే ఒక 4 తులసి ఆకుల్ని కూడా వేస్తున్నానండి. సో నార్మల్గా అందరికీ తెలుసు గ్రీన్ టీ చాలా మంచిది. దాంట్లో ఎన్నో యాంటీ ఆక్సిడెంట్ ప్రాపర్టీస్ ఉన్నాయి, అలాగే ఇమ్యూనిటీ బూస్టర్ కూడా. సో రెగ్యులర్గా ఎవరైతే గ్రీన్ టీ యూస్ చేస్తారో వెయిట్ మేనేజ్మెంట్ కూడా మంచిగా యూస్ఫుల్గా ఉంటుంది, అలాగే మనకి హెల్తీగా ఎనర్జెటిక్గా ఉంటుంది. సో దీన్ని కూడా మీరు తప్పకుండా వాడి చూడండి. గ్రీన్ టీ చాలా బెస్ట్. సో మన రెండో మెడిసిన్ ఏమిటంటే గ్రీన్ టీ రెడీ అయ్యాక దాంట్లో మన ఫస్ట్ రెమెడీని మిక్స్ చేసి రెడీ చేద్దాం. చూడండి, టీని ఫిల్టర్ చేసుకున్నాను. ఇందులో హాఫ్ స్పూన్ మన రెమెడీని మిక్స్ చేసి రెడీ చేసుకుంటున్నాను. సో పిల్లలకి, పెద్దోళ్ళకి, వృద్ధులకి అందరికీ ఇవ్వచ్చు, ఎనీ ఏజ్ గ్రూప్. సో చాలా బాగుంటుంది, ఒకసారి ట్రై చేయండి. రెగ్యులర్ యూజ్ చేస్తే చాలా మంచిగా ఉంటుంది. అలాగే నరాల నొప్పులు, బాడీ పెయిన్స్ కూడా పోతుంది. సో ఒక్కసారి ట్రై చేయండి. ఓకే, థ్యాంక్ యూ.